錦秋六首其六。宋。鄭蟹。軒軒蒼國英，殺氣凌高秋。一色一萬里，獨與長風遊。獵騎走霹靂，落臂無虛頭。古塚白鼻胡，立死不得留。飛霜美殺草，勇似寒狐愁。蓄力以待粉，人如林中鳩。金枝順天珠，皎月破奸謀。美哉青蒿枝，昔時誰與囚？